नमस्कार स्वागतम आपुनी चाई आछे दुपुर शिरोनाम स्टुडियोत मैं जयंत माधव गोस्वामी और आरम्भणिते जनाओ एटा ब्रेकिंग न्यूज केन्द्रीय गृहमंत्री अमित शाहक एम्सत भर्ती करवा हुछे निशा दु बजा एम्सत भर्ती करवा हय केन्द्रीय गृहमंत्रीगराकीक किसुदिन पूर्वे तेओ कोविड 19त आक्रांत हुछिल स्वास्थ्य परीक्षार पिछत तेओ कोविड निगेटिव आहिछिल और 14 आगस्त गुरुग्राम चिकित्सालय पर मंत्रीगराकीक जाबलै दिया हुछिल घरलै कोविड निगेटिव हर पिछतो भागरुआ हुआ मंत्रीगराकी मूर विष और श्वास प्रश्वासजनित असुविधार भुगी मंत्रीगराकी और निशा दु बजा एम्सत भर्ती करवा है अमित शाहक और एम्सर पर काम काज चलाय जाब केन्द्रीय गृहमंत्रीगराकी कोविड 19त आक्रांत हुआ केन्द्रीय गृहमंत्री अमित शाह गुरुग्राम हस्पताल चिकित्साधीन हो 14 आगस्त हस्पताल घर जाबी कोविड निगेटिव अहार पिछत कि घर अहार पिछतो स्वास्थ्य मंत्री केन्द्रीय गृहमंत्रीगराकी श्वास प्रश्वासजनित रोग किसु असुविधा पाई समानको मूर विषत भुगी जथेष भागरुआ हुआ केन्द्रीय गृहमंत्रीगराकी स्वास्थ्य परीक्षार अंत कोविड निगेटिव आ जार 14 आगस्त गुरुग्राम चिकित्सालय पर जाबा घर कोविड निगेटिव हर पिछतो भागरुआ हुआ मूर विष और श्वास प्रश्वास असुविधा पाई मंत्रीगराकी सम्प्रति एम्सर पर काम काज चलाय जाब केन्द्रीय गृहमंत्रीगराकी आमी आपोनाक जनाय आहिछो भाल खबर करोना भैक्सिनर द्वितीय पर्यायर परीक्षा ए सप्ताहते सम्पन्न करा हबो देखो 10टा सेन्टारत परीक्षा करा हबो करोना भैक्सिनर देशर सीराम इन्स्टिट्यूटे उलियाइछे ए भैक्सिन अक्सफोर्ड जेनेकार सहयोगत उलिवा हुछे ए भैक्सिन तो प्रथम तो परीक्षा इतिम्य सफलतार सम्पन्न ह्यूमेन ट्रायल अब्याहत आछे आमी जनाइछो जे 10टा सेन्टारत ए टेस्ट सम्पन्न करा हबो करोना भैक्सिनर द्वितीय पर्यायर परीक्षा ए सप्ताहते सम्पन्न हबो देशर 10टा सेन्टारत परीक्षा करा हबो करोना भैक्सिनर देशर सीराम इन्स्टिट्यूटे उलियाइछे ए भैक्सिन अक्सफोर्ड जेनेकार सहयोगत उलिवा हुछे ए भैक्सिन तो प्रथम तो परीक्षा इतिम्य सफलतार सम्पन्न और द्वितीय तो सफल परीक्षार बारे बट चाइसे इतना समग्र देशबी और आज दिन गरम खबर खंतेक पाछते बिजेपी जोगदान गायक विद्यासागरे कार विरोधिता एतिया बिजेपी लय धापले विद्यासागर बिजेपी जोग दिब अभिनेत्री आशा बरदलै आशा बरदलै जोग दिछिल का आंदोलनत बिजेपिर मुख्य कार्यालयत आज जोग दिब दुयोगराकीये उपस्थित थाकिब बिजेपिर राज्य बिजेपिर सभापति रंजित कुमार दास जोग दिब एकांश विशेष व्यक्ति आमि पुनर जनाइछो क्षन्तेक पाछते बिजेपी जोग दिब गायक विद्यासागरे कार विरोधिता एतिया बिजेपी लय धापलि मेलिछे विद्यासागरे बिजेपी जोग दिब अभिनेत्री आशा बरदलै आशा बरदलै जोग दिछिल का आंदोलनत अंशग्रहण करा एजन एजनक शिल्पी अभिनेताई एई मुहूर्तत बिजेपित जोगदान करार बाबे अग्रसर हैछे संबादमेल सम्बोधन करि बिजेपिर पुरा पदत्याग करा जतीन बराय आको बिजेपि गमनर सदिच्छार कथा प्रकाश करिछे का विरोधिता करा तेओर जीवनर आटाइतकै भूल सिद्धान्त आछिल आबेगिक सिद्धान्त आछिल बुलि संबादमेलत उल्लेख करि जतीन बराय पुनर बिजेपित जोगदानर कथा उल्लेख करिछिल आरु तेने समयते आमि जनाइछो आन दुगराकी शिल्पी अभिनेता क्रमे अभिनेत्री आशा बरदलै और गायक विद्यासागरे जोगदान बिजेपित बिजेपिर मुख्य कार्यालय राज्यिक बिजेपिर सभापति रंजित कुमार दासर उपस्थित आज आनुष्ठानिक गेरुआ बसन परिधान आशा बरदलै और विद्यासागरे आन केबागराकी विशेष व्यक्ति आज जोगदान बिजेपित सम्मुख 2021 सनर विधानसभा निर्वाचन और निर्वाचन प्राक्षण एतिया व्यक्ति स्वार्थ पूरणर बारे विभिन्न राजनैतिक दलर प्रति आकृष्ट हुए विभिन्न स्तर विभिन्न क्षेत्र लोकसल और सही अनुसरी आम अभिनेता जतीन बरार अभिनेत्री आशा बरदलै बिजेपित जोगदान और तारगते जोगदान गायक विद्यासागरे डिब्रुगढ़र ए एम सी एचत एक आजब घटना सद्यजात नवजातक मुनात भराय एगराकी महिलार पलायनर चेष्टा निजर सद्यजात सन्तानटिक मुनात भराइछिल महिलागराकीये करोना संक्रमणर भयत चिकित्सालयर पुरा पलायनर चेष्टा चलाइछिल महिलागराकीये प्रकृति विभागर पुरा पलायनर चेष्टा चलाइछिल महिलागराकीये विभागटोर निरापत्तारक्षीर हातत धरा पड़े महिलागराकी सम्प्रति मातृ सन्तानक पुनर प्रकृति विभागते चिकित्सार व्यवस्था करा हुछे सोमबारे ए एम सी एचर पुरा पलायनर चेष्टा चलाइछिल महिलागराकीये देवबारे महिलागराकीये ए एम सी एचत जन्म दिछिल एटी सन्तान किन्तु करोनार भयानक संक्रमणर बाबे
শঙ্কিত হৈ ভীতিগ্রস্ত হৈ সদ্যজাত সন্তানক মোনাত ভৰাই পলায়নৰ চেষ্টা চলাইছিল প্ৰসূতিগৰাকীয়ে। অৱশ্যে বিভাগটো নিৰাপত্তাৰক্ষীৰ হাতত ধৰা পৰে মহিলাগৰাকী আৰু সন্তানসহ মহিলাগৰাকীক প্ৰসূতি বিভাগত ভৰ্তি কৰোৱা হয়। বৰপথাৰৰ যুৱ ব্যৱসায়ী হত্যাকাণ্ডৰ নতুন মোৰ যুৱ ব্যৱসায়ী মহম্মদ ইফতিকাৰ আহমেদে ব্যৱহাৰ কৰা মটৰচাইকেলখন উদ্ধাৰ কৰা হৈছে। নুমলীগড়ৰ মূৰ ফুলনিত উদ্ধাৰ কৰা হয় মটৰচাইকেলখন। এই ঘটনা সন্দৰ্ভত বগীজান আৰক্ষীয়ে চলাইছে অভিযান। হত্যাকাণ্ডত জড়িত এক নম্বৰ কোৱানীৰ পৰা দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। সঞ্জয় কেকেটা আৰু আৰুবেল কেকেটাক গ্ৰেপ্তাৰ কৰা হৈছে। ইফতিকাৰে ব্যৱহাৰ কৰা বাইক মোবাইল সঞ্জয়ৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হৈছে। 13 আগষ্টত ব্যৱসায়ীজনক অপহৰণ কৰি হত্যা কৰিছিল দুৰ্বৃত্তই আৰু ইতিমধ্যে আৰক্ষীয়ে নতুন নতুন ক্লিউ লাভ কৰিবলৈ সক্ষম হৈছে। বৰপথাৰৰ যুৱ ব্যৱসায়ী হত্যাকাণ্ডৰ নতুন মোৰ যুৱ ব্যৱসায়ী মহম্মদ ইফতিকাৰ আহমেদে ব্যৱহাৰ কৰা মটৰচাইকেলখন উদ্ধাৰ কৰা হৈছে। নুমলীগড়ৰ মূৰ ফুলনিত উদ্ধাৰ কৰা হয় মটৰচাইকেলখন। এই ঘটনা সন্দৰ্ভত বগীজান আৰক্ষীয়ে চলাই আছে অভিযান। হত্যাকাণ্ডত জড়িত এক নম্বৰ কোৱানীৰ পৰা দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। সঞ্জয় কেৰকেটা আৰু আৰুবেল কেৰকেটাক গ্ৰেপ্তাৰ কৰা হয়। ইফতিকাৰে ব্যৱহাৰ কৰা বাইক আৰু মোবাইল সঞ্জয় কেৰকেটাৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হয়। 13 আগষ্টত ব্যৱসায়ীজনক অপহৰণ কৰি হত্যা কৰা হৈছে। প্ৰায় 50% নিৰ্বাপিত হৈছে বাগজান তেলখাদৰ জুই। তৃতীয়বাৰৰ বাবে প্ৰচেষ্টাত সোমবাৰে সফলভাৱে স্থাপন কৰিবলৈ সক্ষম হ'ল বিঅপি অৰ্থাৎ ব্লো আউট প্ৰিভেণ্টাৰ। পূৰ্বে বিঅপি স্থাপনৰ বাবে দুবাৰকৈ ব্যৰ্থ হৈছিল বিশেষজ্ঞৰ দল, কিন্তু সোমবাৰে বিঅপি স্থাপনৰ পিছত তেলখাদৰ জুই আজি প্ৰায় সম্পূৰ্ণ নিৰ্বাপনৰ সম্ভাৱনা আছে। জুই নিৰ্বাপনৰ বাবে অহৰহ কাম কৰি আহিছে 6 গৰাকীকৈ বিশেষজ্ঞই। কানাডা ছিংগাপুৰৰ পৰা অহা বিশেষজ্ঞই অহৰহভাৱে চেষ্টা চলাই আছে আৰু অৱশেষত সফলভাৱে বিঅপি স্থাপন কৰিবলৈ সক্ষম হ'ল তৃতীয়বাৰৰ প্ৰচেষ্টাত আৰু কিলিং প্ৰক্ৰিয়া অব্যাহত আছে। 24 পৰা 37 ঘণ্টাৰ ভিতৰত সম্পূৰ্ণৰূপে কিলিং প্ৰক্ৰিয়া সফলভাৱে সমাপন হ'ব বুলি আশা প্ৰকাশ কৰা হৈছে আৰু ইয়াৰ লগে লগে প্ৰায় 80 দিন ধৰি জ্বলি থকা এই জুই সম্পূৰ্ণৰূপে নিৰ্বাপন কৰা হ'ব বুলি সম্ভাৱনা প্ৰকাশ কৰা হৈছে আৰু লগে লগে সম্পূৰ্ণৰূপে চিল কৰি দিয়া হ'ব বাগজানৰ এই তেলখাত। বাগজান ব্লো আউট ৱেলটোৰ কেপিঙৰ অপাৰেশ্যন আজি আমি সফলভাৱে সম্পূৰ্ণ কৰিব পাৰিলোঁ। এলাৰ্টৰ এক্সপাৰ্ট ONGC অইল ইণ্ডিয়াৰ এক্সপাৰ্ট আৰু আমাৰ কৰ্মীবৃন্দই যথেষ্ট প্ৰত্যাহ্বানৰ মাজত এই গোটেই কামখিনি সম্পূৰ্ণ কৰিলে। কেপিং সফলকৈ কৰাৰ পাছৰ যিটো পৰ্যায়ৰ অপাৰেশ্যন বা অভিযান সেইটো হ'ল ৱেলটো আমি কিল কৰিব লাগিব। ৱেল কিলিঙৰ গোটেইখিনি আয়োজন কৰোঁতে প্ৰায় 3-4 ঘণ্টা লাগিব পাইপ ইত্যাদি লগাবলৈ আৰু তাৰ পাছত কিল ফ্লুইডটো আমি যথেষ্ট প্ৰেছাৰত ৱেলটোলৈ ভৰাই দিব লাগিব আৰু সেই কামখিনি কৰিবলৈ অনুমান কৰা মতে 24 ঘণ্টাৰ পৰা 37 ঘণ্টা লাগিব পাৰে আৰু তাৰ পাছত আমি আশাবাদী যে ৱেলটো সম্পূৰ্ণভাৱে আমি নিয়ন্ত্ৰণত আনিব পাৰিম। দৰঙৰ প্ৰথমগৰাকী কৰোনা আক্ৰান্ত আৰক্ষী কনিষ্টেবলৰ মৃত্যু। সোমবাৰে GMCHত মৃত্যু হয় উপেন ডেকা নামৰ কনিষ্টেবলগৰাকীৰ। দৰং আৰক্ষীৰ সশস্ত্ৰ শাখাৰ কনিষ্টেবল আছিল উপেন ডেকা। 31 জুলাইত কৰোনাত আক্ৰান্ত হৈ উপেন ডেকাক ভৰ্তি কৰোৱা হৈছিল মঙলদৈ অসামৰিক চিকিৎসালয়ত, কিন্তু স্বাস্থ্যৰ অধিক অৱনতি ঘটাত 6 আগষ্টত উপেন ডেকাক ভৰ্তি কৰোৱা হৈছিল গুৱাহাটী মেডিকেল কলেজ হাস্পতালত। কিন্তু পূৰ্বৰে পৰা মধুমেহ ৰোগত আক্ৰান্ত হৈ থকা উপেন ডেকা কোভিড পজিটিভ হোৱাৰ পিছত অধিক জটিল হৈ পৰে স্বাস্থ্যৰ অৱনতি, কিন্তু সোমবাৰে মৃত্যু কাকোৱালি লয় কৰোনা যোদ্ধাগৰাকীয়ে। ইপিনে কোভিড প্ৰটকল অনুসৰি আজি মহানগৰীৰ উলুবাৰী ৰাজহুৱা শ্মশানত শেষকৃত্য ব্যৱস্থা কৰা হয় আৰক্ষী কনিষ্টেবল উপেন ডেকাৰ। ৰাজ্যত ভয়ংকৰভাৱে বৃদ্ধি পাই আছে কৰোনা আক্ৰান্তৰ সংখ্যা। সোমবাৰে 2792 জন আক্ৰান্ত হ'ল কোভিড 19ত। ইয়াকে লৈ 79,667 জনলৈ বৃদ্ধি পালে ৰাজ্যত কৰোনা আক্ৰান্তৰ সংখ্যা। 49,510টা টেষ্টৰ ভিতৰত 2792 জনৰ দেহত কোভিড পজিটিভ। 2792 জনৰ ভিতৰত কামৰূপ মহানগৰৰ 458 জন, কামৰূপৰ 295 জন, কাছাৰৰ 227, ডিব্ৰুগড়ৰ 225 জন আক্ৰান্ত হৈছে কোভিড 19ত। ইতিমধ্যে 55,215 গৰাকী লোক আৰোগ্য হোৱাৰ বিপৰীতে চিকিৎসাধীন হৈ আছে 24,252 গৰাকী লোক। আনহাতে কৰোনাত আক্ৰান্ত হৈ এই পৰ্যন্ত প্ৰাণ হেৰুৱাইছে 197 গৰাকী লোকে।
एशिया महादेश द्वितीय सर्वबृह गस सम्प्रति नईर बुकुत विलीन हर उपक्रम छत बस काल दिया नई प्रबल खहनिया बृहत् गसजोपाल भाबुक कढ़िया आनी बजाली जालिखाटा गांव अवस्थित 208 बसिया एशिया महादेश द्वितीय सर्वबृह बस गसजोपार जालिखाटा शिव थान सम्प्रति काल दिया नई प्रबल खहनिया भाबुक स्वरूप हो नईखर खहनिया गसडाल ऐतिहासिक जालिखाटा शांति साधन सेवाश्रम बहु माटी नईर बुकुत जह गई प्रतिदिने राज्य भिन्न प्रांत बहु भक्त समागम घटा एक थान बृहत् बट गसडाल खहनियार बचा सरकार दाबी जनाइछे राइजे एशिया महादेश द्वितीय सर्वबृहत् बट गस किन्तु सम्प्रति नईर बुकुत विलीन हर उपक्रम एशियार द्वितीय सर्वबृहत् एक बट गसजोपा छह सत बस काल दिया नईर प्रबल खहनिया तीव्र भाबुक सृष्टि करिछे एक गसजोपाल बजाली जालिखाटा गांव अवस्थित 208 बसिया एशिया महादेश द्वितीय सर्वबृहत् बट गसजोपार जालिखाटा शिव थान सम्प्रति काल दिया नईर प्रबल खहनिया भाबुक स्वरूप हो नईखर खहनिया गसडाल ऐतिहासिक जालिखाटा शांति साधना सेवाश्रम बहु माटी इतिम्य नई बुकुत जह गई प्रतिदिने राज्य भिन्न प्रांत बहु भक्त समागम घटे थान थका बृहत् बट गसडाल खहनियार रक्षा सरकार दाबी जाना আগ্রাসু আমার স্থানীয় সংবাদদাতা ধ্রুবজ্যোতি তালুকদারর বিশেষ রিপোর্ট মই বর্তমান উপস্থিত আছো বজালি মহকুমার জালিখাটাত আর জালিখাটা দ্বিতীয় এশিয়া দ্বিতীয় সর্ববৃহৎ যে বটবৃক্ষ আলম লৈ যে কলিবাই থান সৃষ্টি হয়েছিল আর এই থানখনের সমীপতে এটা দেখবলে পাওয়া গেছে কালদিয়া নৈর প্রবল গড়াখহনিয়া বিগত প্রায় এটা দশক জুড়ি এনেদরে গড়াখহনিয়া এই থানখনের প্রায় কেবা বিঘা মাটি ইতিমধ্যে নৈর বুকুত যা গৈছে এই কালদিয়া নৈ প্রবল হতে ইতিমধ্যে প্রবল গড়াখহনিয়া সৃষ্টি করে আহিছে আর থানখনলৈ প্রতি বছরে এক শঙ্কা কঢ়িয়াই আনিছে যিকোনো মুহূর্তে থানখনের যে এই ঐতিহ্যমণ্ডিত যে বটবৃক্ষ যেন এই নদী বিলীন হয়ে যাব এটা সময়ত এনে ধারণা করেছে অঞ্চলটির রাইজে কারণ এইটাই হয়েছে থানখনের এই চারিসীমা আমি নিজেতে দেখাবলে যত্ন করেছো যে এনেক পকিওয়াল এই পকিওয়ালের যা নীলগতে দেখবা গেছে এই জানর যবল গড়াখহনিয়া এই গড়াখহনিয়া আমি দেখবলে পাইছো আর এই সময়তে আমি ইয়ার যন্দির পরিচালনা সমিতির যাবেসল আছে আমি কথা পাতবলে আগবাড়িছো আসলে বজালির গৌরব গৌরব এই বটবৃক্ষ এটা কালদিয়া নদীর গড়াখহনিয়াত নিয়ে হয়ে যাবলে ধরেছে মই আজি অসমৰ ৰাইজক এটা অনুরোধ জনাও যে সকলে যেহেতুকে আমার এডাল সম্পদ বজালি রাইজক অসমৰ ৰাইজক অনুরোধ জনাও সকলে দাবি উত্থাপন করব লাগে অসম সরকারের ওসরত যাতে অনতিপলমে এই গছডালের সুরক্ষার ব্যবস্থা করে আর এটা ডাঙৰ কথা হয়েছে যে আমার এটা সেন্টিমেন্ট জড়িত হয়ে আছে আমার বজালির রাইজর আজিরপরা কেদিনমান আগতে আমার এই গড়াখহনিয়া যেহেতু বহুত মাটি সহায় লৈ গেছে ইয়ার কেবাজনও ভকতবৃন্দই নদীত ইয়ার আত্মজা দিবলৈ আহিছিল আর আমি কমিটিয়ে যে আমি আসনি যুগুত করেছো আমার সন সরকারে অনতিপলমে আমাক টাকা রিলিজ করে দিব এই স্থানখন রক্ষা করব আর সেই কথাখানি প্রতিও নিয়ার পিছতে ভকত কেজন ইয়ারপরা আঁতরি গৈছিল প্রথম কথা হয়েছে কি যেহেতু আমার এশিয়ার বৃহত্তম যে বটগছজোপা ইয়াতে আছে আর বজালির গৌরব আমার জালিখাটা কলিবাড়ি থান গতি আমি সকলে গৌরবিত তাক লৈ আর আমি প্রত্যক্ষ করেছো বছর বছর ধরে হাজার হাজার দর্শনার্থী ইয়াত ভিড় করে কিন্তু আটাইতক ডর কথাটা হয়েছে কি আমার কালদিয়া নদী সেই কালদিয়া নদীয়ে এটা একটা বিস্তৃত অঞ্চল এই থানখনের সহায় নিছে গতি একটা গড়াখনের সৃষ্টি হয়েছে তার কারণে বিভিন্নজন আছে রাজ্যপাল পর্যন্ত আছে বিভিন্ন রাজনৈতিক নেতা আছে তেখেতসকলে সস্তিরা দেখাইছে কিন্তু আজিলৈকে কোনো ধরনের পদক্ষেপ গ্রহণ করা নাই শ্রী শ্রী শিবথান কলিবাড়ি এই অনুষ্ঠিত হয়েছে বা ধর্মীয় অনুষ্ঠান খান প্রতিষ্ঠিত হয়েছিল আজি বহু বছর আগেয়ে 200 বছরের বেশি হল কিন্তু এতিয়া কালক্রমত কালদিয়া নদী এই গছডাল মানে ভাবুকি স্বরূপ হয়েছে কালদিয়া নদীর বুকুত বিলীন হওয়ার কারণে গতি আমি বিভাগীয় কর্তৃপক্ষের যোগাযোগ করছো সরকারক কি আহ্বান জানাই সরকারক আহ্বান জানাইছিল আমি যে এইটু যাতে প্রোটেকশন করে গছডাল রক্ষা করে আমার ভক্তপ্রাণ রাইজক এই হাজার হাজার ভক্তপ্রাণ এটা রাইজ লগ লাগে রক্ষা করার কারণে হয় সরকারক ইতিমধ্যে থান পরিচালনা সমিতির সভাপতি আহ্বান জানাইছে যাতে অতি শীঘ্রে যে কালদিয়া নয় প্রবল গড়াখহনিয়া গড়াখ প্রতিরোধের ব্যবস্থা করে যে ঐতিহ্যমণ্ডিত যে বটবৃক্ষ রক্ষার বাবে থানের যে সুরক্ষা এই সুরক্ষা প্রদানের ব্যবস্থা গ্রহণ করে এয়াই আশারে বাট চাইছে ডিব্রুগড়ত জ্যেষ্ঠ কংগ্রেসের পদত্যাগর ধুম
डिब्रुगढ़ जिला कांग्रेसर मुख्य कार्यालय राजीव भवन डिब्रुगढ़ जिला कांग्रेसर साधारण सम्पादक तथा मुखपत्र विनोद बुढ़ागोहाईर पदत्याग लाहवाल ब्लक कांग्रेसर कार्यालय लाहवाल ब्लक कांग्रेसर सभापति तथा प्रातन बकुल जिला परिषद सदस्य धीरेन मईरार प्राथमिक सदस्य पदत्याग दलियों विसम्वाद और हाईकमांडर राजनीति क्षुण्ण पदत्याग कर दुजने डिब्रुगढ़ जिलार कांग्रेसर साधारण सम्पादक तथा प्रातन लाहवाल जिला परिषद सदस्य आच्छार प्रातन नेता सुरेश कर्मी लाहवाल गांव पंचायत कांग्रेस प्रातन सभापति हरि नायक रमाई गांव पंचायत प्रातन सभापति मिलन भूमिज कांग्रेस सतर जन कर्मी किसुद पूर्वे पदत्याग कर और गेरवा बसन परिधान कर शेहतक डिब्रुगढ़ ज्येष्ठ कांग्रेस पदत्यागर धूम उठा पर डिब्रुगढ़ जिला कांग्रेस मुख्य कार्यालय राजीव भवन डिब्रुगढ़ जिला कांग्रेस साधारण सम्पादक तथा मुखपत्र विनोद बुढ़ागोहाईर पदत्याग समानक लाहवाल ब्लक कांग्रेस कार्यालय लाहवाल ब्लक कांग्रेस सभापति तथा प्रातन बकुल जिला परिषद सदस्य धीरेन मईरारो प्राथमिक सदस्य पद त्याग दलियों विसम्वाद तथा हाईकमांडर राजनीति क्षुण्ण पदत्याग कर दुगी आज मैं जिला कांग्रेस सदस्य पदों जिला कांग्रेस साधारण सम्पादक मुखपत्र पदत्याग कर कांग्रेस दल प्राथमिक सदस्य पर पदत्याग करते मोर लाहवाल बर्तमान ब्लक कांग्रेस सभापति धीरेन मईरा डांगरिया पदत्याग करते जेनेरल सेक्रेटरी डिब्रुगढ़ जिला कांग्रेस साधारण सम्पादक आसे अपना सुरेश कुमार डांगरिया तहतों पदत्याग करते गति के आम लीडार अभाव जिस नतुन युव प्रजन्म कांग्रेस दल जी आकुआली आनी दल शक्तिशाली करण प्राधान्यता दी लगे एक क्षेत्र कांग्रेस दल व्यर्थ है ड्रग्स आसक्त छात्र मृत्युक लेजपुर उत्तेजना ड्रग्स सेवन फल मृत्युक आकुआली लैसे बीस बसिया कबीर नाथे छात्रजन मृत्यूर निहाल बरा और कईबाजनों युवक जगरिया करोके इतिम्य कबीर पर थाना दाखिल करजहार 14 अगस्त निशा निहाल बरा घर कटा कबीरे 15 अगस्त पुवा आघातप्राप्त हो मुमूर्ख अवस्था उद्धार हो कबीर नाम छात्रजन मुमूर्ख अवस्था छात्रजनक भर्ती करवा कनकलता असामरिक चिकित्सालय किंतु चिकित्सालय मृत्युक आकुआली लय कबीर नाथे इपिने कबीर मृत्युक सहजभवे लबपरा ना पर लोक तेजपुर मुरहा तेतेलित मातृ सूते मोमायक घर थका कबीरे पर अज्ञाते सेवन कर मारात्मक ड्रग्स मृत्युर पीछे चिकित्सक भाष्य हतभम्ब कर तुलिसे पर इपिने कबीर दौरे जाते आन युवकों मृत्यु नहय तार बाबे आरक्षी कठोर व्यवस्था ग्रहण दाबी परियालर तेजपुर महाविद्यालय अध्ययनरत आसिल पढ़ा शुनार लगते संगीत लगत जड़ित आसिल कबीर नाथ हॉस्पिटल लुरा तुर कपुर कानी नाय मोर बोर कपुर कानी बुकुर कपुर नाय नाय मिले मुकु गहिते लय भोटी करिसे मुक पिसत जनाइसे नि केने के लुआ तु इमरजेंसी रूमत पेला राखी देसे मुकोटी पेंचे नुलाय आसे त माने घरते होइसे माकु घरते आसे मसे की खाइसे की कइसे बियार आरो किबा भांग एने का कले म माकु खुदिसु नाय भाइटी उसर कसे आपुनी कोन आसे आपना लडा आरो माजे वासिम कुमा पार्टी करिसे कसे म ना जानु म भात दि म रूमत खुइ आसे एतु केने का मा এটা ড্রাগস আসক্ত বুলি আমি সন্দেহ করছো ইয়ার কালপুরি আপনার নিহাল বরা নিহাল বরার দুই চারজন আরো আছে আমি গম পাইছি কিন্তু নামাঙ্কন আমি করব নো যেহেতু আমি দেখা নাই নিহাল বরা মানে মানে মেইন কালপুরি নিহাল বরা ফোন যোগে মাতি নিছে যে নিহাল বরাই আর ইয়ার পোস্টমর্টম ডক্টরে কোয়া মতে মূরর রুপিস ফেলে দুঃখ পাইছে আর কিডনির দুঃখ পাইছে তার মানে আমি সম্ভাবনা করছি যে আসলে মারপিট হয়েছে রাতে ভারতের কিংবদন্তী সংগীত শিল্পী পণ্ডিত হিয়াস রাজর দেহাবসান সোমবারে মার্কিন যুক্তরাষ্ট্রত শেষ নিঃশ্বাস ত্যাগ করে শাস্ত্রীয় সংগীতের নক্ষত্রস্বরূপ পণ্ডিত হিয়াস রাজে মৃত্যুর সময় তেওঁর বয়স হয়েছিল 90 বছর হৃদরোগত আক্রান্ত হয়ে মৃত্যু হয় প্রখ্যাত সংগীত শিল্পীগুলির 1930 সনের জানুয়ারি মাহত হরিয়ানার পিলি মান্দরীত জন্ম হয়েছিল হিয়াস রাজর সরুরে পড়া সংগীতের প্রতি হিয়াস রাজর আছিল তীব্র হেঁপাহ শাস্ত্রীয় সংগীতের প্রতি প্রেম আছিল প্রথমরে পড়া আর সেই সংগীত প্রেমর বাবেই বাবা পণ্ডিত মতিরামর ওসর প্রথমে শিক্ষা লৈছিল বাবার মৃত্যুর পিছত দাদা পণ্ডিত প্রতাপ নারায়ণের ওসর সংগীতের শিক্ষা লৈছিল ইয়াস রাজে করোনার বাবে এইবার পূর্বর পরিবেশ নাই শ্রী শ্রী আটখেলিয়া নামঘরত এবারত 50 জন ভক্তহে প্রবেশ করিব পারিব নামঘরত প্রতিগৰাকী ভক্তই পরিধান করিব লাগিব মাস্ক এবার নামঘরত কোনো লোকে ব্যক্তিগতভাবে জ্বলাব নোৱাৰিব বন্তি বহিব নোৱাৰিব নামঘরত করোনা সংক্রমণ রোধৰ বাবে আৰু কেতবোৰ নীতি নিৰ্দেশনা বান্ধি দিছে নামঘৰ কৰ্তৃপক্ষই
জনসমাগমত নিষেধাজ্ঞা আরোপ করেছে প্রশাসনে। কেতবোৰ নীতি নির্দেশনা নির্ধারণ করে দিয়া হয়েছে। কেবল পরম্পরা রক্ষা করে কেবাগৰাকীমান ভক্তর উপস্থিতিতহে নাম প্রসঙ্গর আয়োজন করা হয়েছে। কোভিড প্রটোকলের মাজেরে নামঘরত নাম প্রসঙ্গর আয়োজন করা হয়েছে। আর করোনা ভাইরাসের এই বিভীষিকার মাজেরে হরিনামর ধ্বনিরে মুখরিত হয়েছে রাজ্যের সত্র নামঘর সমূহ। শ্রী শ্রী আঠখেলিয়া নামঘরের দৃশ্য আমি দেখাইছো। এবারত 50 জন ভক্তহে প্রবেশ করব নামঘর। প্রতিগী ভক্তে পরিধান করব মাস্ক। নামঘর কোনো লোকে ব্যক্তিগতভাবে জ্বলাব নিব বন্তি, বহিব নিব নামঘর। সেউকীসকলৰ ক্ষেত্ৰত আমি এইবাৰ তেনেধৰণৰ ইয়াত বহি মেলি প্ৰসাদ খোৱা বা তেখেতসকলে আলাপ আলোচনা কৰা কোনো সুবিধা আমি এবাৰ নামঘৰৰ ভিতৰত নহ'ব। যিহেতুকে বৰ্তমান যিটো কৰোণাৰ বিভীষিকা, এই বিভীষিকাই আমাক এইখিনি সুবিধা দিবৰ কাৰণে আমাক অপৰাধ কৰিছে। আৰু লগতে চৰকাৰী যি নীতি নিৰ্দেশনা, সেই নীতি নিৰ্দেশনাকো আমি সন্মান জনাব লাগিব। প্রদেশ কংগ্রেসের কোর কমিটির বৈঠক, এ আই ডি এফর মিত্রতাক লৈ এই বৈঠক অনুষ্ঠিত হয়েছে। আজির এই বৈঠকতে এ আই ডি এফর মিত্রতাক লৈ লওয়া হব চূড়ান্ত সিদ্ধান্ত। এই মুহূর্তে একটি গুরুত্বপূর্ণ খবর জানাইছো। হোটেল গেটওয়ে প্রদেশ কংগ্রেসের কোর কমিটির গুরুত্বপূর্ণ বৈঠক, এ আই ডি এফর মিত্রতাক লৈ আলোচনা করা হয়েছে এই বৈঠক। আর আজির এই বৈঠকতে এ আই ডি এফর মিত্রতাক লৈ লওয়া হব চূড়ান্ত সিদ্ধান্ত। এ আই ডি এফরে কংগ্রেসের আনুষ্ঠানিক মিত্রতা হবনে নহয় তাকে জল্পনা কল্পনা অব্যাহত আছে। আর এ আই ডি এফ আর কংগ্রেসের মাজত মিত্রতাক লৈ এই বৈঠকত আলোচনা করা হয়েছে। মহানগরী হোটেল গেটওয়ে প্রদেশ কংগ্রেসের কোর কমিটির বৈঠক, যে বৈঠকত এ আই ডি এফর মিত্রতাক লৈ হয়েছে বৈঠক। আর আজির এই বৈঠকত মিত্রতা সন্দর্ভত লওয়া হব চূড়ান্ত সিদ্ধান্ত। ইয়ারে সময় হল দুপুরের শিরোনামের বিদায় লওয়ার। নমস্কার।